ఫ్రెండ్స్ ఆన్ ది అకేషన్ ఆఫ్ 129th బర్త్డే ఆఫ్ బాబాసాహెబ్ డాక్టర్ బిఆర్ అంబేద్కర్ ఐ ఎక్స్టెండ్ మై వార్మ్ గ్రీటింగ్స్ టు ఆల్ ఆఫ్ యూ అండ్ ఆల్సో ఆఫర్ మై సెల్యూటేషన్స్ టు బాబాసాహెబ్ అంబేద్కర్ ఆన్ దిస్ అకేషన్ ఐ వుడ్ లైక్ టు షేర్ మై వ్యూస్ ఆన్ బాబాసాహెబ్ అంబేద్కర్ ఫాదర్ ఆఫ్ ఇండియన్ కాన్స్టిట్యూషన్ హిజ్ రిలెవెన్స్ టుడే అండ్ టుమారో డాక్టర్ అంబేద్కర్ ఫాన్లీ కాల్డ్ యాజ్ బాబాసాహెబ్ ఈజ్ ఎ వరల్డ్ రినౌండ్ ఇంటలెక్చువల్ గ్రేట్ సోషల్ అండ్ పొలిటికల్ రిఫార్మర్ స్టాంచ్ నేషనలిస్ట్ డొయన్ ఆఫ్ సోషల్ జస్టిస్ అండ్ చీఫ్ ఆర్కిటెక్ట్ ఆఫ్ ఇండియన్ కాన్స్టిట్యూషన్ అదర్వైజ్ నోన్ యాజ్ ఫాదర్ ఆఫ్ ఇండియన్ కాన్స్టిట్యూషన్ బై దిస్ టైమ్ ద ఇండియన్ నేషన్ మస్ట్ హ్యావ్ గేర్డ్ అప్ అండ్ సెలబ్రేటింగ్ హిజ్ 129th బర్త్డే సెలబ్రేషన్ ఇన్ ఎ గ్రాండ్ మేనర్ ఎట్ ఆల్ లెవెల్స్ బట్ ఫర్ ది గ్లోబల్ డిజాస్టర్ ఇన్ ద ఫార్మ్ ఆఫ్ COVID-19 ది కరోనా వైరస్ లీడింగ్ టు టోటల్ లాక్డౌన్ అండ్ సోషల్ డిస్టెన్సింగ్ బ్రింగింగ్ ద నేషన్ టు ఏ గ్రైండింగ్ హాల్ట్ ప్రివెంటింగ్ ది పీపుల్ సెలబ్రేటింగ్ హిస్ జయంతి బై ప్రొసెషన్స్ అండ్ పబ్లిక్ మీటింగ్స్ ది సెంట్రల్ గవర్నమెంట్ ఆల్సో డిక్లేర్డ్ April 14th యాజ్ ఏ క్లోజ్డ్ హాలిడే అండ్ యాజ్ సచ్ నో అఫీషియల్ సెలబ్రేషన్స్ ఆన్ దిస్ అకేషన్ ఆల్ ఆఫ్ అస్ ఆర్ నౌ కన్స్ట్రైన్ టు సెలబ్రేట్ ఇట్ ఇన్ ఎ సింపుల్ అండ్ ఇన్ ఇండివిజువల్ మేనర్ wherever we are. My friends, in the last few months, we have been witnessing the intense debate nationwide, particularly in the background of CAA, NRC and NPR on the Constitution, some advocating that they are in tune with the Constitution, while others were flaying them, contending that they are against the Constitution, and we saw even mass movements with the slogan, Save Constitution, Save Nation, bringing the Constitution of India into a public focus and a discussion on large scale. At the outset, it is necessary to have a brief look at the life of Babasaheb Ambedkar, his evolution as a student, scholar, politician, social reformer, intellectual, and above all, as a father of Indian Constitution, giving shape, direction, and path for progress of Indian nation. Having been born in an untouchable caste, the social segregation and discrimination suffered in his childhood and as an adult had a lasting influence and impact on his outlook and approach on Indian social system and its political life. However, caste discrimination and humiliation did not deter him and instead strengthened his resolve to acquire knowledge and to rise to greater heights in academic, social and public life. He firmly believed that attaining knowledge, self-respect and self-help above alone matters to come up in the life. Ambedkar has got the distinction of many firsts as a student. He was the first Dalit students to have entered into a high school in 1897, first to join in a college of University of Bombay and first to enter into foreign universities. By the time he was 30 years of age, he had been through real life education. But Most people, including the most renowned scholars, do not have or acquire in the lifetime. His multifaceted talents and versatile knowledge in all the fields of education, mastery over many languages, made him a peerless leader of his times. His deep insights into the social and religious system of Indian society, its varna and caste system, led him to forge his own conception of socio-economic justice in its idealistic sense. He was very vocal about his views on the link between the caste and classes in India. He said, there cannot be a more degrading system of social organizations than Varnashrama Dharma and its offshoot caste system. It is a system which deadens, paralyzes and cripples the people from helpful activity, and the real remedy is to destroy the belief in the sanctity of Shastras and their caste-born tyranny. By 1919, Ambedkar became a high-profile leader in Indian social and political arena and became increasingly concerned and active about the plight of his fellow suppressed classes people. He started a weekly Mooknayak called Silent Leader in 1920s to spread his philosophy of social justice and equality through his writings and speeches. In 1924, he founded the Bahishkrita Hitakarani Sabha to promote and improve education,
సోషియో అండ్ ఎకనామిక్ వెల్ఫేర్ ఆఫ్ ది అవుట్ కాస్ట్ ఇన్ ఇండియా. దట్ అపార్ట్ హీ కండక్టెడ్ హిస్టారికల్ సోషల్ మూమెంట్స్ లైక్ మహత్ సత్యాగ్రహ ఫర్ ఓపెనింగ్ ట్యాంక్ టు ది అవుట్ కాస్ట్ ఫర్ డ్రింకింగ్ పర్పస్, బర్నింగ్ ఆఫ్ మనుస్మృతి ఇన్ ద ఇయర్ 1927 విచ్ జస్టిఫైస్ క్యాస్ట్ డిస్క్రిమినేషన్ అండ్ టెంపుల్ ఎంట్రీ 1930 టు నేమ్ ఎ ఫ్యూ. వైల్ ఫైటింగ్ అగెన్స్ట్ సోషల్ ఈవిల్స్ ఇన్ ద సొసైటీ, అంబేద్కర్ వాజ్ ఆల్సో యాక్టివ్ ఆన్ పొలిటికల్ ఫ్రంట్, క్లోజ్లీ అబ్జర్వింగ్ ద డెవలప్మెంట్స్ అండర్ ది బ్రిటిష్ కలోనియల్ రూల్, పార్టిసిపేటింగ్ ఇన్ ఫ్రీడమ్ మూవ్మెంట్ అపార్ట్ ఫ్రమ్ ఎంగేజింగ్ ఇన్ డిస్కషన్స్ విత్ ద గవర్నమెంట్ ఆన్ పొలిటికల్ రిఫార్మ్స్. ఇన్ 1919 అంబేద్కర్ టుక్ యాక్టివ్ పార్ట్ ఇన్ డిస్కషన్స్ ఇన్ మాన్స్ఫోర్డ్ కమిషన్ అండ్ ఆర్గ్యూడ్ ఫర్ సపరేట్ ఎలక్టరేట్స్ టు ది అవుట్ కాస్ట్ అండ్ మైనారిటీస్ అండ్ అటానమస్ స్టేటస్ టు ఇండియా. డ్యూ టు హిస్ కన్సిస్టెంట్ ఎఫర్ట్స్ అండ్ ఎంగేజ్మెంట్స్ విత్ ద బ్రిటిష్ గవర్నమెంట్ ఆన్ ది సబ్జెక్ట్, ద దెన్ బ్రిటిష్ ప్రైమ్ మినిస్టర్ రామ్సే మ్యాక్డొనాల్డ్ అనౌన్స్డ్ కమ్యూనల్ అవార్డ్ 1932 ఫర్ ఫార్మేషన్ ఆఫ్ సపరేట్ ఎలక్టరేట్ ఫర్ అన్టచబుల్ అండ్ డిప్రెస్డ్ క్లాసెస్. బట్ గాంధీ ఫియర్స్లీ అపోజ్డ్ ది ఫార్మేషన్ ఆఫ్ సపరేట్ ఎలక్టరేట్స్ ఫర్ డిప్రెస్డ్ క్లాసెస్ అండ్ స్టేటింగ్ దట్ దే షుడ్ రిమైన్ ఇన్ ది హిందూ ఫోల్డ్ అండ్ షుడ్ నాట్ ఫార్మ్ ఎ సపరేట్ ఎలక్టరేట్ అండ్ వెంట్ ఆన్ టు ఫాస్ట్ ఆన్ టు డెత్ ఇన్ అరవాడ సెంట్రల్ జైల్ డ్యూ టు ద ప్రెషర్ ఫ్రమ్ ది పొలిటికల్ లీడర్స్ ఎట్ దట్ టైమ్ అండ్ ఆల్సో టేకింగ్ ఇన్ టు కన్సిడరేషన్ ది లార్జర్ ఇంట్రెస్ట్ ఆఫ్ ది ఫ్రీడమ్ మూవ్మెంట్ and the nation, Baba Sahib Ambedkar reluctantly entered into an agreement which is popularly now known as Pune Pact on 25-9-1932, giving up the right for separate electorate for the depressed classes. As per that Pune Pact, within the general electorate, certain seats were reserved for suppressed classes in the provincial legislatures. At that moment, Baba Sahib Ambedkar was so disappointed, distressed and with the anguish he stated, "There are many Mahatmas in our country with the sole aim of eradication of untouchability and to lift up untouchables, but all of them fail. Many Mahatmas have come and many Mahatmas have gone, but the untouchables remained as untouchables. The effect of this Pune Pact is now visible as the representatives from elected from the reserved constituencies are not really reflecting the aspirations and are not voicing the Dalit concerns and their communities and this representation, political representation by way of reserved constituencies is almost nominal and notional. Baba Sahib with his foresight got the communal award for real representation of SCs, STs in legislative bodies, but had to relent and compromise in the national interest. As he said, when there is a clash between community interest and nation's interest, he opted for national interest. Such is the patriotism and the nationalism of Baba Sahib Ambedkar. The respect he commanded from the huge masses of social groups and adversaries as well, his radical nature of questioning the Varna and caste system, his passion for social justice and equality, and open-mindedness to a modern scientific and national rational ideas, total commitment to the secularism, and forward-looking on many issues, particularly on the condition and future of the women in Hindu society, his great intellect, tireless curiosity to learn and progress, wide-ranging of interest, his ability to concentrate on any attainable practical goals, and his sense of realism made him a tallest leader, standing apart from many of his contemporaries, and marked him out as a unique leader and statesman. The doctrinal and political and sociological differences between Baba Sahib on one side and Gandhi and Congress on the other side are well known at that point of time. However, after attaining independence on 15-8-1947, the first Prime Minister of India, Pandit Jawaharlal Nehru, being aware of the multifaceted talents of Baba Sahib Ambedkar, invited him to join his cabinet, and thus Ambedkar became first Law Minister of Independent India. At that time, Prime Minister Jawaharlal Nehru and Home Minister Sardar Vallabhbhai Patel approached the international constitutional expert Sir Ivor Jennings to take up the responsibility of drafting constitution to our country. He was said to have told them why they should be looking for foreign experts when
దే హ్యాడ్ రైట్ విత్ ఇన్ ఇండియా ఎన్ అవుట్ స్టాండింగ్ లీగల్ అండ్ కాన్స్టిట్యూషనల్ ఎక్స్పర్ట్ ఇన్ డాక్టర్ అంబేద్కర్ హూ హ్యాడ్ టు బి ఇంట్రెస్టెడ్ విత్ ద రోల్ విచ్ దే బ్యాడ్లీ నీడ్ అండ్ యాజ్ హీ సో రిచ్లీ అండ్ రైట్లీ డిజర్వ్. దెన్ దెర్ వాజ్ నో సెకండ్ థాట్ ఫర్ ది పండిట్ జవహర్లాల్ నెహ్రూ అండ్ డాక్టర్ అంబేద్కర్ వాజ్ మేడ్ ది చైర్మన్ ఆఫ్ 7 మెంబర్ డ్రాఫ్టింగ్ కమిటీ ఫార్మ్డ్ ఆన్ 29/8/1947. దో దెర్ వర్ 7 మెంబర్స్ ఆన్ ది డ్రాఫ్టింగ్ కమిటీ, ది అదర్ 6 కుడ్ నాట్ అటెండ్ ఆర్ బెస్ట్ ఓ దేర్ అటెన్షన్ టు ది బర్డన్ ఆఫ్ డ్రాఫ్టింగ్ ద కాన్స్టిట్యూషన్ బర్డన్ ఆఫ్ కాన్స్టిట్యూషన్ అండ్ దే కుడ్ నాట్ అటెండ్ ది వర్క్ అండ్ అస్ సచ్ ది హోల్ బర్డన్ ఆఫ్ డ్రాఫ్టింగ్ కాన్స్టిట్యూషన్ సోలర్లీ అండ్ సింగిల్ హ్యాండెడ్లీ ఫెల్ ఆన్ ది షోల్డర్స్ ఆఫ్ బాబా సాహెబ్ అంబేద్కర్ అండ్ బాబా సాహెబ్ అంబేద్కర్ హీ స్పేర్డ్ నో ఎఫర్ట్స్ అండ్ పుట్ హిస్ హార్ట్ అండ్ సోల్ డిస్రిగార్డింగ్ హిస్ ఫెయిలింగ్ హెల్త్ అండ్ టాయిల్డ్ సింగిల్ హ్యాండెడ్లీ కాన్సన్ట్రేటింగ్ ఆల్ హిస్ ఎనర్జీస్ అండ్ హెల్త్ విథౌట్ రెస్ట్ ఆర్ రిక్రియేషన్ ఫర్ 2 ఇయర్స్ 11 మంత్స్ అండ్ 18 డేస్ ఎక్స్క్లూజివ్లీ ఫర్ డ్రాఫ్టింగ్ ది కాన్స్టిట్యూషన్. దస్ ది డ్రాఫ్టింగ్ ఆఫ్ ది కాన్స్టిట్యూషన్ ఫ్లోడ్ హెవీలీ ఇన్ హిస్ హెడ్ బ్లడ్ అండ్ వెయిన్స్ ఆల్ ద టైమ్ డ్యూరింగ్ దిస్ పీరియడ్. ది సేమ్ వాజ్ ఓపెన్లీ అక్నాలెడ్జ్డ్ బై టీటీ కృష్ణమాచారి, వన్ ఆఫ్ ది కమిటీ మెంబర్స్ ఇన్ ద ఫుల్ కాన్స్టిట్యూంట్ అసెంబ్లీ మీటింగ్ ఆన్ 5/11/1949 బై సేయింగ్ దో ఏ కమిటీ ఆఫ్ 7 మెంబర్స్ వాజ్ ఫ్రేమ్డ్ వన్ ఆఫ్ దెమ్ రిజైన్డ్ అనదర్ వాజ్ నామినేటెడ్ ఇన్ హిస్ ప్లేస్ అనదర్ మెంబర్ డైడ్ నో వన్ టుక్ హిస్ ప్లేస్ అండ్ డ్యూ టు ఓయిన్ టు ఇల్ హెల్త్ 2 అదర్ మెంబర్స్ స్టేడ్ అవే ఫ్రమ్ ఢిల్లీ అండ్ వన్ ఆఫ్ ది మెంబర్స్ వాజ్ సో బిజీ విత్ గవర్నమెంట్ వర్క్ ఇన్ హీ స్టేట్ అండ్ యాజ్ అ రిజల్ట్ డాక్టర్ అంబేద్కర్ అలోన్ హ్యాడ్ టు క్యారీ ది ఎంటైర్ బర్డన్ ఆఫ్ ప్రిపేరింగ్ ద డ్రాఫ్ట్ కాన్స్టిట్యూషన్. ది వర్క్ హీ హాస్ డన్ ఈజ్ సో అడ్మైరబుల్. సో ద డాక్టర్ అంబేద్కర్ వాజ్ ఎక్స్క్లూజివ్లీ రెస్పాన్సిబుల్ అండ్ హీ డ్రాఫ్టెడ్ ఇన్ ది కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా యాజ్ రైట్లీ అక్నాలెడ్జ్డ్ బై టీటీ కృష్ణమాచారి. డాక్టర్ అంబేద్కర్ గేవ్ ఎ షేప్ టు ఇండిపెండెంట్ మోడర్న్ ఇండియా ఆఫ్ ఎ కంప్లీట్ సావరిన్ డెమోక్రటిక్ సోషలిస్టిక్ రిపబ్లిక్ బేస్డ్ ఆన్ అడల్ట్ ఫ్రాంచైజ్. ది ప్రియాంబుల్ ఆఫ్ ది కాన్స్టిట్యూషన్ ఇట్ సెల్ఫ్ ఈస్ ద రిప్లిక్ ఆఫ్ ది ఎయిమ్స్ అండ్ ఆబ్జెక్టివ్స్ ఆఫ్ ది ఇండియన్ స్టేట్ దట్ ఈస్ టు కాన్స్టిట్యూట్ ఇండియా ఇన్ టు ఎ సావరిన్ సోషలిస్టిక్ సెక్యులర్ డెమోక్రటిక్ రిపబ్లిక్ అండ్ టు సెక్యూర్ ఆల్ ఇట్స్ సిటిజన్స్ జస్టిస్ సోషల్ ఎకనామిక్ అండ్ పొలిటికల్ లిబర్టీ ఆఫ్ థాట్ ఎక్స్ప్రెషన్ బిలీఫ్ ఫెయిత్ అండ్ వర్షిప్ ఈక్వాలిటీ ఆఫ్ స్టేటస్ అండ్ ఆపర్చునిటీ అండ్ టు ప్రమోట్ అమాంగ్ దెమ్ ఆల్ ఫ్రెటర్నిటీ సెక్యూరింగ్ డిగ్నిటీ ఆఫ్ ది ఇండివిజువల్ అండ్ ద యూనిటీ అండ్ ఇంటిగ్రిటీ ఆఫ్ ది నేషన్. వాట్ ఎ జీనియస్ హీ వాస్ అండ్ వాట్ ఎ ఫోర్సైట్ హీ హ్యాడ్. ది డ్రాఫ్ట్ కాన్స్టిట్యూషన్ వాస్ అడాప్టెడ్ బై ది కాన్స్టిట్యూంట్ అసెంబ్లీ ఆన్ 26/11/1949. పైలటింగ్ ఇట్ డాక్టర్ అంబేద్కర్ సెట్ ది కాన్స్టిట్యూషన్ ఇస్ స్ట్రాంగ్ ఎనఫ్ టు హోల్డ్ ద కంట్రీ టుగెదర్ బోత్ ఇన్ పీస్ అండ్ ఇన్ వార్ టైమ్. ఇఫ్ థింగ్స్ గో రాంగ్ ది రీజన్ విల్ నాట్ బి దట్ వీ హ్యాడ్ బ్యాడ్ కాన్స్టిట్యూషన్ వాట్ విల్ హ్యావ్ టు సే ఇస్ దట్ ది మ్యాన్ ఈజ్ వై. దస్ హీ ఎంఫసైజ్డ్ దట్ ఇఫ్ ఎనీ రాంగ్ ఇస్ హ్యాపెన్ ఇట్ ఈస్ ద ఫాల్ట్ ఆఫ్ ది పీపుల్ హూ ఆర్ గివన్ పవర్ బై ద పీపుల్ టు ఇంప్లిమెంట్ ఆర్ ఎన్ఫోర్స్ ద కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా అండ్ నాట్ దట్ ఆఫ్ ది కాన్స్టిట్యూషన్. డాక్టర్ అంబేద్కర్ వాజ్ ఆల్సో వెరీ వోకల్ అబౌట్ వర్కింగ్ ఆఫ్ ది కాన్స్టిట్యూషన్ విచ్ కేమ్ ఇన్ టు ఫోర్స్ ఆన్ 26/1/1950. ఆన్ ది అకేషన్ బాబాసాహెబ్ అంబేద్కర్ సెడ్ పొలిటికల్ డెమోక్రసీ కెనాట్ లాస్ట్ లాంగ్ అన్లెస్ దేర్ లైస్ ఎట్ ఇట్స్ బేస్ ఎట్ ద బేస్ ఆఫ్ ఇట్ సోషల్ డెమోక్రసీ. సోషల్ డెమోక్రసీ మీన్స్ ఎ వే ఆఫ్ లైఫ్ విచ్ రికగ్నైజ్ లిబర్టీ ఈక్వాలిటీ అండ్ ఫెటర్నిటీ యాజ్ ద ప్రిన్సిపల్స్ ఆఫ్ లైఫ్. ఈ ఫర్దర్ సెడ్ ఇన్ పాలిటిక్స్ we will have equality but our social and economic structure continue to deny the principle of one man one value. How long shall we continue to deny equality in our social and economic life? We must remove this contradiction at the earliest possible moment, else those who suffer from inequality will blow up the structure of democracy which this constituent assembly laboriously built up. He wants so. Then Babasaheb Ambedkar advocated the principle of one man, one value in all walks of life, based on liberty, equality and fraternity to strengthen the political and social democracy. He further warned, people don't want government run in their name,
బట్ వన్ విచ్ వర్క్ ఫర్ దెమ్. ఇఫ్ వీ వాంట్ టు ప్రొటెక్ట్ అవర్ కాన్స్టిట్యూషన్ విచ్ ఈస్ టు ఎస్టాబ్లిష్ ఏ గవర్నమెంట్ ఆఫ్ ద పీపుల్ ఫర్ ద పీపుల్ అండ్ బై ద పీపుల్, వీ మస్ట్ ఐడెంటిఫై ద ఈవిల్ ఫోర్సెస్ లయింగ్ అహెడ్ వితౌట్ ఎనీ డిలే అండ్ రిమూవ్ దెమ్ విత్ నో కాంప్రమైజ్ ఇన్ దిస్ రిగార్డ్. టు మై నాలెడ్జ్ దెర్ ఈస్ నో అదర్ బెటర్ వే దెన్ దిస్ టు సర్వ్ అవర్ కంట్రీ. బై గివింగ్ దిస్ వార్నింగ్, అంబేద్కర్ ఎంట్రస్టెడ్ ద రెస్పాన్సిబిలిటీ ఆఫ్ ప్రొటెక్టింగ్ ది కాన్స్టిట్యూషన్ టు ద పీపుల్ ఆఫ్ ఇండియా దెమ్సెల్స్. ఆన్ పొలిటికల్ లీడర్షిప్ అంబేద్కర్ కేటగారికల్ స్టేటెడ్, హవెవర్ మేబీ ద లీడర్ గ్రేట్ మేబీ, ది రైట్స్ అండ్ లిబర్టీస్ ఆఫ్ ది పీపుల్ షుడ్ నాట్ బి థ్రోన్ ఎట్ హిస్ ఫీట్. పర్సనాలిటీ కల్ట్ ఆర్ హీరో వర్షిప్ ఇన్ పాలిటిక్స్ ఈజ్ అ డేంజరస్ వన్ అండ్ షూర్ రోడ్ ఫర్ డీగ్రేడేషన్ ఆఫ్ డెమోక్రసీ, గివింగ్ రైస్ టు అథారిటేరియన్ రూల్ ఆర్ డిక్టేటర్షిప్. యాజ్ సచ్ అబ్సల్యూట్ పవర్ షుడ్ నాట్ బి గివన్ టు ఎనీ పొలిటికల్ లీడర్షిప్ హవెవర్ గ్రేట్ అండ్ స్ట్రాంగ్ హీ మే బి, అండ్ దట్ ఈస్ నాట్ ది ఇంటెన్షన్ ఆఫ్ ది ఆబ్జెక్ట్ ఆఫ్ అవర్ కాన్స్టిట్యూషన్. సో ది బాబా సాహెబ్ అంబేద్కర్ ఆల్రెడీ వాంట్ ది పీపుల్ ఆన్ దీస్ ఇంపార్టెంట్ ఆస్పెక్ట్స్. వై? బికాస్ బాబా సాహెబ్ అంబేద్కర్ వాజ్ అ గ్రేట్ విజనరీ అండ్ లుక్డ్ బియాండ్ డ్రాఫ్టింగ్ కాన్స్టిట్యూషన్ అండ్ హ్యావింగ్ ఇంక్లినేషన్ ఆఫ్ ది పాసిబుల్ హ్యాపెనింగ్స్ అండ్ షార్ట్ కమింగ్స్ ఇన్ ది ఇంప్లిమెంటేషన్ ఆఫ్ ది కాన్స్టిట్యూషన్ ఇన్ డ్యూ కోర్స్ ఆఫ్ టైమ్, అండ్ హెన్స్ గేవ్ ద వే అవుట్ బై ఇన్కార్పొరేటింగ్ ది ప్రొవిజన్ ఫర్ అమెండ్మెంట్ ఆఫ్ ది కాన్స్టిట్యూషన్. బట్ ఎనీ సచ్ అమెండ్మెంట్ షెల్ నాట్ వైలేట్ ది బేసిక్ స్ట్రక్చర్ ఆఫ్ ది కాన్స్టిట్యూషన్ యాజ్ స్టేటెడ్ ఇన్ ద ప్రియాంబుల్. దట్ ఈస్ వై హీ ఫోర్వార్న్ పీపుల్ టు లివ్ అప్ టు దేర్ రెస్పాన్సిబిలిటీ ఆఫ్ సేఫ్ గార్డింగ్ ది కాన్స్టిట్యూషన్. బాబాసాహెబ్ అంబేద్కర్ గేవ్ బెస్ట్ కాన్స్టిట్యూషన్ అండర్ ది వరల్డ్ టు ద లార్జెస్ట్ అండ్ బిగ్గెస్ట్ డెమోక్రసీ విత్ డైవర్స్ సోషల్ స్ట్రక్చర్స్, రీజన్స్, కల్చర్స్, రిలీజియన్స్ అండ్ లాంగ్వేజెస్ టు కీప్ ఇండియా యునైటెడ్ అండర్ ఎనీ సర్కమ్స్టాన్సెస్ విత్ యునిక్ క్యారెక్టరిస్టిక్ ఆఫ్ యూనిటీ ఇన్ డైవర్సిటీ. ఇట్ ఈస్ పర్టినెంట్ టు నోట్ దట్ మెనీ ఆఫ్ ది డెమోక్రసీస్ ఇన్ ద వరల్డ్ హూ బికేమ్ ఇండిపెండెంట్ వర్ కొలాప్స్డ్ అండ్ డిక్టేటర్షిప్స్ ఎమర్జ్డ్ ఇన్ దోస్ కంట్రీస్, వేర్ యాజ్ ఇండియన్ డెమోక్రసీ ఫ్లరిష్, ప్రోగ్రెస్ అండ్ సస్టైన్డ్ విత్ ఇట్స్ స్ట్రాంగ్ బేస్ ఇన్ ది ఇండియన్ కాన్స్టిట్యూషన్ ఓవర్కమింగ్ మెనీ టర్బులెంట్ సిచ్యువేషన్స్ అండ్ ఆబ్స్టకుల్స్ ఫర్ ద లాస్ట్ 7 decades. థ్యాంక్స్ టు ద ఫోర్సైట్ ఆఫ్ బాబా సాహెబ్ అంబేద్కర్ అండ్ ఆల్సో థ్యాంక్స్ టు ది స్ట్రాంగ్ బేస్ ఆఫ్ ది ఇండియన్ కాన్స్టిట్యూషన్ అండ్ ది ఇండిపెండెంట్ జ్యుడిషియరీ క్రియేటెడ్ బై ది ఇండియన్ కాన్స్టిట్యూషన్. ది ఇన్హెరెంట్ స్ట్రెంగ్త్ అండ్ స్టెబిలిటీ ఆఫ్ ఇండియన్ డెమోక్రసీ లైస్ ఇన్ ఇట్స్ కాన్స్టిట్యూషన్. దట్ ఈస్ వై బాబాసాహెబ్ అంబేద్కర్ ఈస్ రైట్లీ కాల్డ్ యాజ్ ఫాదర్ ఆఫ్ ఇండియన్ కాన్స్టిట్యూషన్ అండ్ లాడెడ్ ఫర్ హిజ్ స్టెల్లర్ రోల్ ఇన్ షేపింగ్ మోడర్న్ ఇండియా. సో అండ్ ఇట్ ఈస్ ద బౌండ్ అండ్ డ్యూటీ ఆఫ్ ఎవరీ సిటిజన్ ఆఫ్ ఇండియా వైల్ సెలబ్రేటింగ్ ది జయంతి ఆఫ్ బాబాసాహెబ్ అంబేద్కర్ టు టేక్ ఏ వో టు కమిట్ దెమ్సెల్స్ టు ది ఐడియల్ ఆఫ్ వన్ మ్యాన్ వన్ వాల్యూ ఇన్ ఆల్ వాక్స్ ఆఫ్ లైఫ్ అండ్ ప్రొటెక్ట్ ది కాన్స్టిట్యూషన్ ఫ్రమ్ ఆల్ ఈవిల్ అండ్ అన్డెమోక్రటిక్ ఫోర్సెస్, అథారిటేరియన్ ఫోర్సెస్ టు మేక్ ద కంట్రీ మూవ్ ఫార్వర్డ్ విత్ ప్రోగ్రెస్ యునైటెడ్లీ, అండ్ దట్ విల్ బి ది గ్రేటెస్ట్ ట్రిబ్యూట్ దట్ వీ కెన్ పే టు ది గ్రేట్ లీడర్ ఆఫ్ మదర్ ఇండియా ఆన్ దిస్ అకేషన్. థ్యాంక్ యూ.